this one. That's really good. శ్రీ వెంకటేశ్వర రావు గారు అండర్బుల్ ఫస్ట్ అడిషనల్ జ్యుడిషియల్ మ్యాజిస్ట్రేట్ ఆఫ్ ఫస్ట్ క్లాస్ మేడం నిహారిక గారు అండర్బుల్ సెకండ్ అడిషనల్ జ్యుడిషియల్ మ్యాజిస్ట్రేట్ ఆఫ్ ఫస్ట్ క్లాస్ ప్రతీక్ సిన్హా గారు ఈ బోత్ అడ్మినిస్టర్డ్ బై శ్రీ ఎం జనార్దన్ రెడ్డి గారు సీనియర్ మెంబర్ ఆఫ్ బార్ అసోసియేషన్ అండ్ ఎక్స్ ప్రెసిడెంట్ ఆఫ్ బార్ అసోసియేషన్ అండ్ శ్రీ గోపాల్ కుమార్ గారు ఎలక్షన్ ఆఫీసర్ ఫర్ ది ఇయర్ 2021-22 అండ్ న్యూలీ ఎలెక్టెడ్ ప్రెసిడెంట్ ఆఫ్ బార్ అసోసియేషన్ శ్రీ టి సురేందర్ గారు జనరల్ సెక్రటరీ చంద్రమోహన్ గారు రెస్పెక్టెడ్ అడ్వకేట్స్ బ్రదర్ అడ్వకేట్స్ లేడీ సిస్టర్ అడ్వకేట్స్ అండ్ మీడియా ఐ వాజ్ ఎలెక్టెడ్ యాజ్ ఏ ప్రెసిడెంట్ ఆఫ్ దిస్ బార్ అసోసియేషన్ March 2019. So I continued for 1 year because of pandemic situation, COVID. Elections were postponed throughout Telangana, even all India also. Because of COVID, our body, our Vice President and General Secretary, General Secretary, I requested to come over to Dias, Sri Abdul Javed Masiya Garu, Senior Civil Judge, Jagithya. Our Junior Senior Executive Committee performed our duties for 2 years, March 31st of this year. In both the years, all the brother advocates, our office bearers and executive committee performed our duties according to expectations of members of Bar Association, with the cooperation of judicial officers and principal district judge Karimnagar and portfolio judges of our district and chief justices. During this period, our advocate community, more particularly for 1 year, facing lot of difficulties with regard to engaging of our duties, either side clients' pressure had been continuing, another side pandemic situation day by day increased. With the instructions of High Court, our judges, we continued our practice phase 1, 2, 3, 4, lifting of instructions and conditions. Every day sanitized our court, and some period Bar Association also locked down, not allowed to courts, and only 5 members allowed, virtual hearings allowed, physical filing not allowed, and put some boxes here. In this period also, with the help of our officers, successfully we continued our profession. The government of Telangana also gave certain financial assistance to all the junior senior advocates who are eligible with the signature of our officers.
they benefited about 25 lakhs of rupees. Some of the other advocates, Nibais, their families also supported financially about 4-5 lakhs. So during this period, certificate of practicing also successfully completed through online. Bar Council of All India also requested to furnish declaration forms. As per their instructions, we successfully completed. Sri K. Venkateshwar Rao sir, Junior. Surendra, first of all, congrats on Bar President and EC members. Surendra sir, Chappinaru, District Judge Garu, Vellagane Andar Bayapadutunnaru Ani. But main inspiration to District Judge Garu. First day, నేను వెళ్ళాను బెంచ్ దగ్గరికి, ఏం మాట్లాడలేదు. సో సార్ అన్నారు, ఏంటమ్మా రిప్రజెంట్ చేసి చేయకపోతే ఎలా అన్నారు. ఆ భయంతో నెక్స్ట్ డే ఆఫీస్కి వెళ్ళి ఫైల్స్ ఓపెన్ చేసి మనం హూఈస్ ద రెస్పాండెంట్ పిటిషనర్ అడ్వకేట్ ఎవరు అని నెక్స్ట్ డే చదివి నెక్స్ట్ డే రిప్రజెంటేషన్ ఓకే ఐఎమ్ సాటిస్ఫాక్షన్. సో సార్ మీరు అలాగే ఉండండి, మీరు అలాగే ఉంటే మేము బిలీవ్ టు మోర్. సార్ అలాగే ఉంటే మనం బిలీవ్ టు మోర్. సార్ వెళ్ళగానే చెప్పేస్తే మనం ఏం నేర్చుకుంటాం, ఏం నేర్చుకోం. సో సార్ అలాగే ఉండాలి, మనం ఇలాగే ఉండాలి. డోంట్ మార్చి 5 మెన్స్ డే సార్ స్పీచ్ చాలా బాగా ఇచ్చారు. నేను ఆ రోజే మాట్లాడుతా అనుకున్నా బట్ టైం లేదు. సార్ అన్నారు మెన్స్ కి దాని రిజల్ట్ మాకు కనిపించే విధంగా అనిపిస్తుందని మేము అనుకుంటున్నాం సార్. ఏం లేదు, అట్లీస్ట్ మాకు నోటీస్ ఉండలేదు సార్. మాకు కావాల్సింది ఏం వాతాలు సతకాలు పెట్టిస్తాను. ఆ వకీలుకు 6 నెలల తర్వాత తారీఖు వరకు సుంటాలు ఎవరో ఫోన్ చేస్తే ఆ డైరీ అది అది కలరే పడుతుంది, అది అయిపోయింది సార్. పోలీసు వాళ్ళు చెప్పుకుంటే పోలీసు మధ్యలో అవుతారు. ఈ 41 సిఆర్పిసి విషయం ఎంత ప్రమాదం ఉందా సార్ అంటే, వాళ్లకు నచ్చిన కేసులు అక్కడ బెయిల్ ఇస్తుంది. అది దేని కొరకు అనేది నేను చెప్పదలుచుకున్నాను. నచ్చని కేసులు దేని కొరకు అని నేను చెప్పదలుచుకున్నాను. వాళ్ళని కోర్టుకు పంపిస్తారు. కోర్టుకు పంపించేటప్పుడు అక్కడ అమిత్ షా ఏం చెప్తాడు సార్ అంటే వాళ్ళకు, ఏ అటు ఓరో బాబు పోగానే నీకు బెయిల్ అవుతుంది. అక్కడ అమిత్ షా మంచోడు. ఆ 498 ఎట్టి పరిస్థితుల్లో 2 రోజుల్లో 3 రోజుల్లో పోవాల్సిందే. ఏ వకీలైనా మ్యాండేటరీ. ఈ 498 కేసెస్లో గతంలో అదే పోలీస్ ఆఫీసర్ ఎల్లపురపు సార్కు మల్లపురపు సార్కు చెప్తే వాళ్ళు బెయిల్ ఇచ్చింది సార్. అక్కడ ఇయ్యపారి అమిత్ షాకు ఏమో బెయిల్ ఇచ్చే కోర్టు పోతే మీరు వకీలే పనిచేస్తలేరు, ఆయన బెయిల్ అవ్వలేదు, అమిత్ షా మేము మంచిగా. ఇది పరిస్థితి సార్. దయచేసి ఈ ఆడవాళ్ళకి నడుస్తున్నది అయితే పోలీసు వాళ్ళు అయితే మొత్తం అక్కడనే అయ్యామని చెప్పండి, లేకుంటే ఈ పట్టే సందర్భం ఏదైతుందో బదనామేమో మా మీదకి వస్తున్నారు, క్రెడిట్ ఏమో వాళ్ళు తీసుకుంటారు. ఇది ఏం క్రెడిట్ ఏం బదనాం అనేది కూడా నేను పూర్తి విప్పి చెప్పదలుచుకోలేదు సార్. దయచేసి విఆర్ ఫర్ అడ్వకేట్ కమ్యూనిటీ ఉంది సార్. ఏదున్నా కూడా మా ఏమైనా మిస్టేక్స్ ఏమైనా ఉంటే మీరు మమ్మల్ని అడగారు. బెంచ్ బార్ రిలేషన్ మాత్రం సార్ మంచి సుహృద్ వాతావరణంలో అడ్వకేట్ కమ్యూనిటీ కాలర్ రేజ్ అయ్యే పద్ధతిలో జగిత్యాల బార్ అసోసియేషన్ గతంలో పెద్దలు నేర్పిన సంస్కృతి ప్రకారంగా మేము ఉండడానికి ప్రయత్నం చేస్తాం సార్. మా జూనియర్స్కి కొద్దిగా నవ్వుకుంటూ వాళ్ళకు మీరు కొట్టేసినా మంచిది కదా సార్, ఇక్కడ నవ్వుకుంటూ మాట్లాడదాం. మాకు ఇప్పుడు
సీనియర్ సివిల్ జడ్జి గారి ఇప్పుడు నిన్న వైర్లు మనం మాట్లాడే సబబు కాదు కానీ మేము అన్ని కోర్టులలో తిరిగి ఆ కోర్టు పోతే కేసులు పాస్ అవ్వరు ఉన్నా బాబు సార్ ఓకేనే కేసు ఇద్దరం నవ్వుకుంటా వస్తుంది కొంచెం మాకు ఆ డిస్కషన్ చూడండి మీ దగ్గర దయచేసి దయచేసి మాకు ఇది ఒక ఆనవాయితీ నిన్నటి వరకు ఎలక్షన్ జరిగిన సందర్భంలో కూడా అంత ఫ్రెండ్లీ కంటెస్ట్ చేశారు వెరీ ఫ్రెండ్లీ కంటెస్ట్ ఇప్పట్లాగానే కన్స్టిట్యూన్సీ ఉంటే పద్ధతి మా దగ్గర అసోసియేషన్ సార్ కొత్తగా గతంలో చేసిన ప్రెసిడెంట్లు అందరికంటే కూడా నేను చిన్న వయసుకుని సార్ జూనియర్స్ పక్షపాతిని సార్ దయచేసి ఇప్పుడు మా టీంలో ఈసీ మెంబర్స్ చాలామంది కూడా యువకులే ఉన్నారు సార్ నేను ఒక్కనే అందరికంటే పెద్దవాడిని అందులో గతంలో పనిచేసిన ప్రెసిడెంట్ల కంటే చిన్నవాడి అయినప్పటికీ ఇప్పుడు దాంట్లో నేను వెటరన్ సార్ కాబట్టి దయచేసి వాళ్ళకి పిల్లలతోటి నేను పిల్లలు అన్నారు కొత్తగా నేను చెప్పేది కూడా ఏం లేదు సార్ ఒక విషయం మాత్రం సార్ సభాముఖంగా పెద్దలు ఆనరబుల్ సెకండ్ రెషనల్ డిస్ట్రిక్ట్ జడ్జి గారికి మాకు విన్నపం ఆ కోర్టులకు పోవాలంటే సార్ నాకు కూడా అవి ఊళ్ళు అవుతుంది సార్ అంటే దానికి కూడా మిమ్మల్ని అప్రిషియేట్ చేస్తున్నాం సార్ అంటే మీ పద్ధతి అక్కడ ఉన్న బయట ఎంత జోక్యమైన మాట్లాడతారు లోపలికి వచ్చే వరకు దడదడ ఆ దడదడ రాకుండా కనీసం మీ ఉన్నంత కాలం దయచేసి జూనియర్స్కు టాప్ ప్రయారిటీ మాకు బేటీ కుదిరిగా సార్ కొద్ది రెండు మూడు రోజులు అటు ఇటైనా పర్లేదు కానీ జూనియర్స్ సహకరించారు సారీ టు సార్ ఇప్పుడు 10th April మెగా లోకాల కండక్ట్ అవ్వబోతున్నాం సార్ కొత్త విషయాలు చెప్పేదంటూ ఏం లేదు సార్ ఇందులో పోలీసు వాళ్ళతోటి సార్ మాకు బాగా ఇబ్బంది అవుతుంది సార్ మేము ఎప్పుడు అందరు ఇల్లుడు ఎక్కడోళ్ళు అక్కడ ఉండడం మా పని అయ్యేది అయితే లేదు దీని వాస్తవం సార్ అది మరి ఎక్కడ లోపం జరుగుతుంది ఏం జరుగుతుంది మాకు తెలియదు కానీ సార్ చాలా ఇబ్బందులు ఎదురైంది సార్ ఇప్పటికే 41 సిఆర్పిసి తోటి జూనియర్స్ పిల్లలు జూనియర్స్ సార్ నాది గంతే ఉన్నది లేదు అంత గంతే ఉండదు కానీ సార్ వాళ్ళకు మాత్రం దయచేసి ఇది విత్ ఇన్ అవర్ మాల్స్ కాబట్టి ఇంత ధైర్యంగా నేను మాట్లాడగలను బయట మాట్లాడే విషయం కాదు లిటిగేట్స్ కొరకు డెఫినెట్లీ ఉంటుంది కాదని మేము అంటలేము లిటిగేట్స్ పక్షాన మేము పనిచేసిన సందర్భంలో అవసరాల నిత్యం వాళ్ళు వస్తువులు పనిచేస్తుంది మొత్తం అయిపోయినాక వకీల్ సాబు లాస్ట్ వరకు దండాడతాడు కానీ ఆఖరి మూమెంట్లో వకీలు చేస్తాడు పోలీసు వాళ్ళు చెప్పిందే నిజం అనిపిస్తుంది సంతకాలు పెడతారు కథం చేస్తారు వీళ్ళ నోటీసులు దయచేసి మీరు మిగతా ఆఫీసర్స్ కూడా ఆన్ బిహాఫ్ ఆఫ్ అవర్ అడ్వకేట్ కమ్యూనిటీ ఇన్స్ట్రక్షన్స్ ఇస్తే చాలా సంతోషపడతాం సార్ అడ్వకేట్ నోటీస్ లేకుండా వాళ్ళు కేసుల విషయంలో రాజీ పడే విధానం ఏదైతే ఉందో సార్ మేము అందరం అగేనెస్ట్ ఉన్నాం అన్నిటికీ మేం కావాలి అసలు బాగాలేదు సార్ ఇది మాకు పోలీసు విషయంలో మీ విషయంలో చాలా సంతోషం ఉన్నాం సార్ పోలీసు వాళ్ళు ఇక్కడ ఎవరు లేరు కాబట్టి మేము మాట్లాడుతున్నాం వాళ్ళు ఇక్కడ ఉంటే మాట్లాడే పరిస్థితి థింగ్స్ విచ్ హీ హాస్ డన్ డ్యూరింగ్ దిస్ పాండమిక్ పీరియడ్ అండ్ బిఫోర్ దట్ సో రియల్లీ ఐ కంగ్రాచులేట్ భాస్కర్ రెడ్డి గారు ఫర్ యువర్ సర్వీసెస్ ఐ స్పెషల్లీ పర్సనల్లీ ఐ థ్యాంక్ యూ ఫర్ యూ బికాస్ you have very excellently cooperated, especially during this pandemic period, because of our special instructions of the Honorable High Court for maintaining all the COVID rules and regulations. For that, sometimes I harshly also expressed my views with Bhaskar Reddy garu. But he was very excellent Bar Association President, whom I come across at this Jagityal. So because of all the bar members' cooperation, we could have able to succeed, I mean, this pandemic period. So far as the other things also,
ఇట్ ఈస్ రియల్లీ హిస్ అచీవ్మెంట్ ఐ కెన్ సే బికాస్ రోజు వచ్చి నా దగ్గర కూర్చొని సార్ ఇది ఎట్లా మేము ఈ లెటర్ పెడుతున్నాం సార్ మనకి ఈ లెటర్ పెడుతున్నాము ధర్మపురికి ఇది ఇది లెటర్ పెడుతున్నాము ఈ ల్యాండ్కి ఈ లెటర్ పెడుతున్నాము ఎవ్రీ డే రోజుకు రెండుసార్లు ఒకసారి ఎప్పుడో ఒక రోజు వచ్చి కూర్చోవటము లెటర్లు పెట్టియటము ధర్మపురి కోర్టు ఆర్ఎండ్బి గెస్ట్ హౌస్లో పెట్టడానికి మాత్రం ఈజ్ ఓన్లీ ది మ్యాన్ బికాస్ ఈ ప్రపోజల్ ఓన్లీ మనం వేరే రెంట్ హౌజులు అక్కడ ఇక్కడ బాగుంది సార్ మీరు దీనికి ట్రై చేయండి సార్ ఇది బాగుంటుంది ప్రెమిసెస్ లాగా ఉంటుంది కోర్టు అట్మాస్ఫియర్ ఉంటుందని రియల్లీ ఐ అప్రిషియేట్ భాస్కర్ రెడ్డి గారు ది సేమ్ కోఆపరేషన్ ఐఎమ్ ఎక్స్పెక్టింగ్ బై ది ప్రెసిడెంట్ న్యూలీ ఎలక్టెడ్ సురేందర్ గారు ఐ నో దట్ యూఆర్ ఏ గుడ్ పర్సన్ బట్ ఆల్ దీస్ థింగ్స్ విచ్ పెండింగ్ వర్క్స్ ఉన్నాయి కొన్ని అదే దట్ మేబీ ఇప్పుడు మనకు పార్కింగ్ది కావచ్చు బోక్సో కోర్ట్ కావచ్చు ఇవన్నీ కూడా ఉన్నాయి వీఆర్ హ్యావింగ్ ది ఓపెనింగ్ ఆఫ్ బోక్సో కోర్ట్ అండ్ ధర్మపురి కోర్ట్ ఫర్ దట్ ఐ ఎక్స్పెక్ట్ ది సేమ్ కోఆపరేషన్ ఫ్రమ్ యూ నాట్ ఓన్లీ దట్ కోర్ట్ ఫంక్షనింగ్లో కూడా నేను ఐ ఎక్స్పెక్ట్ ది సేమ్ థింగ్ ఫ్రమ్ ది న్యూలీ ఎలెక్టెడ్ బాడీ బికాస్ ఎవ్రీబడి యూ నో దట్ హౌ మచ్ ప్రెషర్స్ వి ఆర్ వర్కింగ్ అండర్ విచ్ ప్రెజర్స్ వి ఆర్ వర్కింగ్ బికాస్ ఎవ్రీ డే వీ నీడ్ టు ఇన్ఫార్మ్ టు ది ఆనరబుల్ హైకోర్ట్ హౌ మచ్ కేసెస్ డెల్ట్ టుడే హౌ మచ్ కేసెస్ ఆర్ డిస్పోజ్డ్ వాట్ ఆర్ ది ఓల్డ్ మ్యాటర్స్ వీ హావ్ డిస్పోజ్డ్ ఆఫ్ టుడే దీస్ ఆర్ ది ఎవ్రీ డే భాస్కర్ రెడ్డి గారికి నేను పర్సనల్గా కూడా చూపెట్టినాను దట్ ఈస్ ద ప్రెజర్ వీ ఆర్ హ్యావింగ్ సో ఫర్ డిస్పోజల్ ఆఫ్ ది కేసెస్ ఐ ఆన్ బిహాఫ్ ఆఫ్ ఆల్ మై brother judges I request all the bar members please cooperate for that ikapothe na court gurinchi vaste it's not that serious ga undatamo junior ga nenu edo in fact my intention is to see that the junior will learn something see డ్యూ రెస్పెక్ట్ విత్ ఆల్ ది అడ్వకేట్స్ ఎవ్రీబడీస్ బట్ జనార్దన్ రెడ్డి గారు వెన్ హీ రిప్రజెంట్ హౌ హంబుల్ ఆర్ హౌ ఈజ్ రిప్రజెంటింగ్ టు ది బెంచ్ ఇట్స్ నాట్ దట్ ద కోర్ట్ వారు జూనియర్ కోర్టులో ఎట్లుంటారో నాకు తెలియదు కానీ ద వే హీ రిప్రజెంట్ టు ది బెంచ్ దట్ ఈస్ మోస్ట్ ఇంపార్టెంట్ ఒక జూనియర్ వస్తాడు ఒక డేట్ ఇవ్వండి సార్ అంటాడు సి దట్ ఈస్ నాట్ ది వే దట్ ఈస్ ది అంటే దానికి నేను చెప్పడము నేను చెప్పడం కాదు కదా హీ హ్యాడ్ టు లర్న్ త్రూ హిస్ సీనియర్ మెంబర్స్ దెర్ ఆర్ సో మెనీ సీనియర్ మెంబర్స్ ఆర్ దేర్ సో దే హ్యావ్ టు లర్న్ త్రూ సీనియర్ మెంబర్స్ అది దట్ ఈస్ మై ఇంటెన్షన్ సో ఇప్పుడు నేను జూనియర్తో నవ్వుకుంటా అంటే నేను బెంచ్లో దట్ ఈస్ ఐఎమ్ నాట్ టేకింగ్ ఎనీ మచ్ సీరియస్ బికాస్ బెంచ్లో నవ్వుకుంటా ఉండటం అనేది అయితే నాకు అయితే రాదు ఓకే దట్ ఈస్ ఫర్ షూర్ అండ్ ఐ డోంట్ నో ఎట్లా ఉండాలో కూడా నాకు తెలియదు బెంచ్లో ద వే ఐ కండక్టెడ్ ద బెంచ్ దట్ ఐ విల్ కండక్ట్ అండ్ ఐ విల్ నాట్ హార్మ్ ఎనీబడి దట్ ఈస్ ఓన్లీ ద ప్రెజర్ విచ్ ఈస్ బ్యాకింగ్ ఆన్ మీ దట్ ఈస్ నాట్ ఓన్లీ మీ టు ద ఎవ్రీ జడ్జెస్ సో నేనేమంటున్నానంటే జూనియర్లని నేనేం ఐఎమ్ నాట్ డిస్కరేజింగ్ ఎనీబడి ఇన్ ఫ్యాక్ట్ దోస్ జూనియర్స్ హు ఆర్ రిప్రజెంటింగ్ సమ్ జూనియర్స్ ఐ సెడ్ మీ సీనియర్ ఎందుకయ్యా దీంట్లో మీరు కూడా ఆరుగు చెప్పేయండి అని అన్న సందర్భాలు ఉన్నాయి నేను ఐ సెడ్ సో మెనీ ఆఫ్ జూనియర్స్ దీనికి కూడా మీ సీనియర్ చెప్పాలా అని చెప్పేసి సో దట్ ఈస్ నాట్ దట్ ఓకే ఇఫ్ ఎనీ జూనియర్ హ్యాస్ హర్ట్ బికాస్ ఆఫ్ మై వే కండక్టింగ్ ఆన్ ద బెంచ్ ఐఎమ్ సారీ but it is only it's only my intention to learn the things just see the seniors your seniors are there so many seniors not only just I said about the Janardhan Reddy garu as an example but so many seniors even Surendra garu the newly elected president he will also very humbly represent before the bench so all the juniors should learn how the seniors are expressing or presenting their cases
నేను జూనియర్లను ఎవరిని కూడా డిస్కరేజ్ చేయను. ఇన్ఫాక్ట్ చాలా మంది అయితే మరి బాగా ఎక్స్‌ప్రెసివ్‌గా నా ముందైతే చెప్తుంటారు, మరి జూనియర్లు కూడా చెప్తున్నారు. బట్ నాకు తెలియదు మరి మీరు ఇంత భయపడుతున్నారు కానీ అట్లేం భయపడుతున్నారా వెంకటేశ్వరరావు గారు? లీవ్ అబౌట్ ఆల్ దిస్ థింగ్. లోక్ అదాలత్కు వచ్చేసి ఎస్ దట్ ఈస్ ది రీజన్ విచ్ యు హావ్ ఎక్స్ప్రెస్డ్. దిస్ ఈస్ వి ఆర్ లిజనింగ్ సిన్స్ సో మెనీ డేస్ సో మెనీ లోక్ అదాలత్. ద సేమ్ థింగ్ ఆల్సో వి హావ్ రిప్రజెంటెడ్ బిఫోర్ ది పోలీస్ ఆల్సో. ఇన్ఫ్యాక్ట్ లాస్ట్ సాటర్డే we have informed to the bar members to have a meeting with all the bar members, but nobody has responded. Meer aa roju chepte kada ippudu mem meeting pettede meeku mimmalni meetho maatladi interact ayi what are the things to be done ani cheppesi interact avadam koruke meeting pettam, but nobody has attended that meeting. Ippudu cheptunnaru but anyhow we will intimate the police consent. And one more my request is edi emaina kuda 10th lokadalat national lokadalat undi and it is the directions of the honorable supreme court to dispose of more number of cases because pandemic period lo oka magistrate courts lone dadapu 1000 cases number ayini 1000 కేసులని మనం జగిత్యాల కోర్టులో నంబర్ అయినట్టు చూపెడుతున్నాం. సో కోర్ట్ సుప్రీం కోర్ట్ అండ్ ఆనరబుల్ హై కోర్ట్ ఈజ్ ఆస్కింగ్ అస్ టు ఎవ్రీబడి నాట్ ఓన్లీ టు రిక్వెస్ట్ ఆల్ ది బార్ మెంబర్స్ టు డిస్పోజ్ ఆఫ్ మోర్ నంబర్ ఆఫ్ కేసెస్ ఇన్ లోక్ అదాలత్. సో ఐ ఎక్స్పెక్ట్ ఆల్ దోస్ కోఆపరేషన్ బికాస్ వితౌట్ యువర్ కోఆపరేషన్ వీ కెనాట్ డిస్పోజ్ ఆఫ్ ది మోర్ నంబర్ ఆఫ్ కేసెస్ ఇన్ లోక్ అదాలత్. పోలీసు వాళ్ళు కొంతమంది కన్సల్ట్ చేసినా మీ సంతకం తీసుకోకపోయినా తీసుకున్నా కూడా ఐ రిక్వెస్ట్ ఆల్ ద బార్ మెంబర్స్ ప్లీజ్ కోఆపరేట్ టు డిస్పోజ్ ఆఫ్ మోర్ నంబర్ ఆఫ్ కేసెస్ డ్యూరింగ్ దిస్ లోక్ అదాలత్. వి విల్ సార్ట్ అవుట్ ద ఇష్యూ వాట్ యు హావ్ సెడ్. ఐ విల్ టాక్ టు ది సీనియర్ అఫీషియల్స్ ఆఫ్ ది పోలీస్ అండ్ వి విల్ సార్ట్ అవుట్ దట్ ఇష్యూ. బట్ ఆ దాన్ని మనం దృష్టిలో పెట్టుకొని మీరు మాత్రం ఈ యొక్క లోక్ అదాలత్ కి మాత్రం డోంట్ సెట్ బ్యాక్ బికాస్ ఇప్పటి వరకు లోక్ అదాలత్ నేషనల్ లోక్ అదాలత్లో మన కరీంనగర్ ఉమ్మడి జిల్లా మొత్తంలో జగిత్యాల నుండి వీఆర్ ఏబుల్ టు డిస్పోజ్ ఆఫ్ మోర్ నంబర్ ఆఫ్ కేసెస్. సో ద సేమ్ థింగ్ వీఆర్ ఎక్స్పెక్టింగ్ దిస్ టైమ్ ఆల్సో. సో దట్ వీ విల్ షార్ట్ అవుట్ అండ్ ఇంకేమంటే okay we will discuss later and we will have the issues whatever the things, but anyhow once again I congratulate the newly elected association president and his team and I expect the same cooperation from all of you. Thank you. Thank you.